হ্যাঁ টেস্টের নাম বল। অর্থোটলুইডিন টেস্ট। হ্যাঁ প্রিন্সিপালটা জানিস, বল। স্যার যেটা paroxysm H2O2 in the slightly acidic medium when reacts with the hemoglobin, the heme part of the hemoglobin acts as a catalyzing agent and it gives off the nascent oxygen that oxidizes the orthotoluidine to deep green to light green to deep green. ঠিক আছে, প্রসিডিওরটা কেউ বলে একজন। At first what we will do? First orthotoluidine sir, then orthotoluidine দেব 2 ml, then H2O2 solution, then দেব হলো ইউরিন। গুড। 2 ml দেওয়ার দরকার নেই, 1 ml দিলেই হবে। এটা অর্থোটলুইডিন 1 ml দিবি, মানে একবার ড্রপারটা দিবি, যতটা উঠবে দিলি, ঠিক আছে। দেন আবার একটা ফুল ড্রপার নিলি, H2O2 দিলি, ঠিক আছে। তারপরে ইউরিনটা অ্যাড করবি ড্রপ বাই ড্রপ। হ্যাঁ আস্তে আস্তে করে অ্যাড করবি, দেখবি আস্তে আস্তে কালার ডেভেলপ করছে। একবারে পুরোটা দেওয়ার দরকার। ড্রপারটা নিয়ে পাশে রেখে দিবি যাতে ড্রপার মিক্স না হয়। হ্যাঁ ড্রপ বাই তুই H2O2 অ্যাড করেছিস তো? স্যাম্পলটা তো কম লাগে, কালার ডেভেলপ করছে, একটু টাইম লাগবে। দেখিস কালার চেঞ্জ হচ্ছে। মিক্স করেছিস ভালো করে? আরেকটু কালার আসবে। তুই দাঁড়া, একটু টাইম দে, H2O2টা ভালো করে হোক। তুই কি কি মিক্স করলি? হ্যাঁ H2O2 নিস নি? H2O2 নে 1 ড্রপার মতো নিলেই হবে। ঠিক আছে। ওটা বাইলটা অ্যারেঞ্জ করতে হবে। মানে ভিউ আইজে ভিউ করছে ভিউ আর কি। মানে তুই দেখ এই মনে করে এটা যদি ইউরিন হয়, তাহলে এটা কি নর্মাল ইউরিন কালার? দেখ একটু রেডিশ আছে, তাই না? ওইটা বলছি। মানে তুই নেকেড আইতে বুঝতে পারবি যে কিছু একটা প্রবলেম আছে, ঠিক আছে। হ্যাঁ ম্যাক্রোস্কোপিক নয়, মানে হ্যাঁ এটা ম্যাক্রোস্কোপিক। আর মাইক্রোস্কোপিক মানে হচ্ছে তোকে মাইক্রোস্কোপ আন্ডার মাইক্রোস্কোপ দেখতে হবে। ম্যাক্রোস্কোপিক মিনস এইটা, মানে তুই রেডিশ ইউরিন কালার, মানে ব্লাড হতে পারে, ঠিক আছে। তাহলে ম্যাক্রোস্কোপিক কি কি কজ হতে পারে? ম্যাক্রোস্কোপিক না মানে এমনি ওভারঅল বল, হিমাচুরিয়ার কজ কি কি হতে পারে? না না, তোকে বলতে হবে যে হিমোগ্লোবিনের মধ্যে পারক্সিডেজ এনজাইম আছে। পারক্সিডেজ অ্যাক্টিভিটির জন্যই তো H2O2 থেকে ন্যাসেন্ট অক্সিজেনটা বেরোচ্ছে। এইটা তোকে হাইলাইট করতে হবে সবার আগে। হিমোগ্লোবিনে আছে পারক্সিডেজ এনজাইম। পারক্সিডেজ এনজাইমটা কি করে? পারক্সাইডকে ব্রেক করে ন্যাসেন্ট অক্সিজেন মানে সে ন্যাসেন্ট অক্সিজেনটাই যখন অর্থোটলুইডিনের সাথে রিঅ্যাক্ট করে গ্রিন কালারটা করে। হ্যাঁ সবার আগে ওইটা তোকে হাইলাইট করতে হবে, বুঝতে পেরেছিস? এইভাবেই বানিয়ে বলবি। আজকে টেস্টটা কর, একটু বাকি বন্ধুদের থেকে খাতাগুলো নিয়ে একটু পড়ে নিবি, ঠিক আছে? অসুবিধা হলে আমাকে বলবি, ঠিক আছে? ঠিক আছে, কিভাবে করবি টেস্টটা সেটা বল। কেউ বল, তুই না, তোরা বল। পড়েছিস খাতাটা? পড়েছিস কিনা বল, নাহলে তো পারবি না। পড়ে আসিস নি? তুই পারবি? ক্লাসে আসিস নি তুই? বল পড়েছিস? কিভাবে করবি পড়েছিস কি? নাহলে পারবি কি করে? না পড়লে বল পড়িস নি। ঠিক আছে, আমি তোদেরকে প্রসিডিওরটা বলছি, তারপরে তোরা আমাকে প্রিন্সিপালটা বলবি, ঠিক আছে? অর্থোটলুইডিন 1 ml মতো নিবি, মানে আর প্রথমে হ্যাঁ এই যে পিপেড ড্রপারগুলো রয়েছে, ড্রপারগুলো কিন্তু মিক্স করবি না, ঠিক আছে? হ্যাঁ 1 by 1 কর, ড্রপার মিক্স করলে কিন্তু আসবে না। প্রথমে অর্থোটলুইডিন নিবি 1 ml মতো, মানে একবার পিঞ্চ করে যেটা আসবে নিবি, তারপরে এটাও একবার পিঞ্চ করে যতটা আসবে নিবি, দুটোকে মিক্স করবি, ঠিক আছে? মিক্স করার পর ইউরিনটা, এটা ইউরিন স্যাম্পল,
ড্রপ বাই ড্রপ মিক্স করবি, ঠিক আছে? কর, 1 by 1 কর। তো ইউরিনের অ্যাবনর্মাল কনস্টিটিউয়েন্ট, what are the abnormal constituent of urine? There is glucose, protein, ketone body, blood, bile salt, bile pigment. These are the abnormal constituent. Okay, so when we have to identify what is the abnormality in urine, then we have to do these tests. For glucose there is Benedict's. For ketone body there is Rothera. For protein there is heat and acetic acid. You have to study all these and you will perform from next class onwards. You have to perform here, otherwise these will be covered in your next exam. Next exam might be end of January or starting of February. You have to perform individually. Okay, so today we are কতক্ষণ মোটামুটি ভালো করে মিক্স করবি, ঠিক আছে? হয়ে গেছে, ভালো করে মিক্স করে এবার ড্রপ বাই ড্রপ অ্যাড কর। তো আজকে আমরা করছি হচ্ছে ব্লাড ইন ইউরিন। ইউরিনে যদি ব্লাড থাকে, ইফ দেয়ার ইজ ব্লাড ইন ইউরিন, হাউ উই উইল আইডেন্টিফাই দিস? দ্য টেস্ট কল্ড অর্থোটলুইডিন। অর্থোটলুইডিন, হিয়ার ইট ইজ রিটেন অর্থোটলুইডিন। ওকে, so first we will take orthotoluidine 1 ml, then 1 ml means just 1 dropper. Okay, then we will take হবে হবে আরো হবে, আরে টাইম দে, এত অস্থির। ওটা রাখ, ড্রপারটা রাখ। হ্যাঁ হ্যাঁ, তুই চলে আয়, ওদেরকে ছেড়ে দে, তুই একটু ধরে থাক, কালারটা আসবে। Then we will first take orthotoluidine 1 ml. 1 ml means you have to first pinch this. You are new, so I am telling you, first we will pinch outside, then we will go inside and release it. Okay, this is how you have to take the sample. First we will take orthotoluidine 1 ml, then we have to take peroxide 1 ml, and we have to mix it well, then add this is urine sample, add this urine sample drop by drop, then color will change to green. Okay, this is the confirmation of blood is urine. বুঝতে পেরেছিস? Yes, you have to make practical file. तुम पहले तो प्रैक्टिकल कर लो, जितना यहाँ पे मतलब एक बार में तुम ये कर लिया, परफॉर्म कर लिया, तो तुम्हें याद रह जाएगी। हाँ, पहले ये करो, बाद में प्रैक्टिकल कॉपी तो किसी से कॉपी ही करना है। हाँ, तो वो तुम हॉस्टल में कर लेना, और पहले इन सब चीज़ों को एक बार पढ़ लेना, ताकि पढ़ने के बाद कॉन्फ्यूजन आएगा। जब तक कॉन्फ्यूजन नहीं आएगा तुम समझ नहीं पाओगे ना। उसके लिए कोई बुक लेना है? बुक नहीं लेना है, वो हैंड आउट दिया जाता है, मतलब इन स्टूडेंट्स को भी दिया गया, वो लोग लिखे हैं, उन्हीं से तुम कॉपी कर लेना। और जो चीज़ समझ में नहीं आएगा, मान लो ये और एक टेस्ट हमारा बाकी है बाइल सॉल्ट और बाइल पिगमेंट का, वो हो जाने के बाद पूरा रिवीजन होगा। पहले भी रिवीजन हो गया है, तो तुम लोग वो टोटल 5 टेस्ट, मतलब और एक टेस्ट जो होना है वो कर लेना अगले क्लास में। फिर बाकी जो टेस्ट तुमने परफॉर्म नहीं किए हो वो टेस्ट तो रह गए, तो लोग छेड़ दे। हाँ हाँ हाँ, रिवीजन पे टाइम में इजी है, लेकिन एक बार तुम पढ़ लेना, ताकि उसका जो थ्योरी है, उसका पीछे जो थ्योरी है, मान लो यूरिन में ग्लूकोज है, यूरिन में कब ग्लूकोज आता है, ठीक है, कौन सी डिजीज में यूरिन में ग्लूकोज आता है, कौन सी डिजीज में यूरिन में प्रोटीन आता है, ठीक है, उसका अल्टरनेटिव टेस्ट क्या क्या है, ये भी तुम्हें पढ़ना है, ठीक है, क्योंकि वो थ्योरी का पार्ट है। ঠিক আছে, তোরটাও ডেভেলপ করছি। এবার ইউরিনটা ড্রপ মিক্স করে নিয়েছিস, ঠিক আছে, ইউরিনটা ড্রপ বাই ড্রপ অ্যাড কর।
blood in urine, clinical condition, what is called clinically? अरे ওটা বলছি না। If you find blood in urine, what is it is called? Clinical condition? Hematuria. So when we are getting blood in urine, it is called hematuria. Okay. There may be this. Look at this sample. This is reddish, white, reddish. If anybody's urine color is that, you can assume that may be blood in urine. Okay. Or there may be any urine sample that may not be seen red in naked eye. In that case, we have to perform urine routine examination. Under microscope, we can get blood. So microscopic means we can get under microscope. Macroscopic means in naked eye it will be visible reddish. Okay. Condition is called hematuria. And what are the causes of hematuria? In what clinical condition in any patient we can get blood in urine? There may be trauma. If anybody trying to perform catheterization, there may be narrowing of urethra, then may be rupture of urethra. There may be road traffic accident. In road traffic accident, there may be urethral rupture and then bleeding may come. UTI তো হতে পারে. He is talking about urinary tract infection. This is very common and very much common in female. Okay. So in UTI may happen. UTI may not also happen. UTI में होगा ही ऐसा नहीं है, हो सकता है. UTI में भी ब्लड आ सकता है अगर ज़्यादा इन्फेक्शन हुआ तो. ठीक है. फिर क्या बोला, ट्रॉमा बताया. ट्रॉमा इंस्ट्रूमेंटेशन मतलब कैथेटराइजेशन, वो भी एक टाइप का ट्रॉमा ही है, क्योंकि ट्रॉमा देने से ही तो ब्लीडिंग आएगा. कैथेटर करने के टाइम पे कुछ ट्रॉमा होगा अंदर, फिर उसके लिए ब्लीडिंग. एक रोड ट्रैफिक एक्सीडेंट का ट्रॉमा. फिर हो सकता है टीबी में हो सकता है, क्योंकि इंडिया में टीबी बहुत प्रिवेलेंट है. ट्यूबरकुलोसिस, तो रेनल टीबी होता है, उसमें हो सकता है. मैलिग्नेंसी में हो सकता है. ठीक है. फिर कुछ रेनल ट्यूमर में हो सकता है. ठीक है. रेनल स्टोन में हो सकता है. ग्लोमेरुलोनेफ्राइटिस. 3-4 कॉजेज लिखा हुआ है, मैं जस्ट डिस्कशन किया. मतलब आगे क्या होगा, आगे तुम्हारी एग्जामिनेशन ऐसे चलेगा. मतलब ये जो ऑर्थोटोलुइडिन है, इसका एक प्रिंसिपल है टेस्ट का. क्यों ये ग्रीन कलर दे रहा है, वो तुम्हें पढ़ना है और वो भाइवा में भी पूछा जाएगा, वो भी बताना है. ठीक है जी. देन प्रोसीड्योर. ओके. देन क्लिनिकल क्वेश्चंस ऐसे पूछे जाएंगे. हेमाचुरिया कितने टाइप के होते हैं. ठीक है. क्या करोगे, नेक्स्ट स्टेप क्या होगा. अगर हेमाचुरिया मिला, मतलब कि ये ग्रीन कलर आया, तो मतलब ब्लड इन यूरिन. नेक्स्ट स्टेप क्या होगा तुम्हारा, क्या होना चाहिए. मतलब तुम्हें पता चला कि यूरिन में ब्लड आ रहा है, फिर तुम क्या करोगे या पेशेंट को क्या बताओगे. तो फिर अपन कॉज फाइंड करेंगे, कैथेटराइजेशन से हुआ है या फिर हाँ वो इन्फेक्शन, क्योंकि लाइक ये सारे रीजंस हाँ. हैं, इनमें से कोई एक होगा तो हाँ वही नैरो डाउन करना है हमें, डायग्नोसिस को नैरो डाउन करना है. तो हमें फर्दर टेस्ट करना है. जैसे एक टेस्ट आता है रूटीन, यूरिन का रूटीन एग्जामिनेशन, माइक्रोस्कोपिक एग्जामिनेशन. उसमें अगर तुम्हारे यूटीआई हुआ तो उसमें फाइंडिंग पॉजिटिव आएगा. फिर अगर किडनी का कुछ प्रॉब्लम होता है, जैसे ग्लोमेरुलोनेफ्राइटिस करके एक आता है, वो अगर होता है तो तुम्हें यूएसजी में मिलेगा. रेनल स्टोन होता है तो यूएसजी में मिलेगा. रेनल टीबी हुआ तो यूएसजी में मिलेगा. ठीक है. फिर ब्लडर, मतलब यूरिनरी ब्लडर जो होता है, ब्लडर में कुछ ब्लडर कार्सिनोमा होता है. ठीक है. ब्लडर में ट्यूमर होता है, तो वो तुम्हें ब्लडर मतलब एक सिस्टोस्कोप होता है जिससे ब्लडर का टेस्ट होता है. तो तुम्हें मतलब एट फर्स्ट ईयर तुम्हारे लेवल पे तुम्हें यही बोलना है, फर्दर टेस्ट करना है. जैसे रेनल फंक्शन टेस्ट आता है. ठीक है. ये बोलना है यूएसजी. ठीक है. सिस्टोस्कोपी, यूरिन रूटीन एंड माइक्रोस्कोपिक एग्जामिनेशन. तो वो हो जाने के बाद 4-5 टेस्ट करने के बाद
इसमें क्या फाइंडिंग आया, उसके बिहाफ पे हम फर्दर डिसीजन लेंगे कि प्रॉब्लम किडनी में है या प्रॉब्लम लोअर यूरिनरी ट्रैक्ट में है। ठीक है, फिर हमारे पास एक दो ही ऑप्शन बचेंगे, फिर वहाँ से हम फाइनल डायग्नोसिस पे पहुँचेंगे और उसका ट्रीटमेंट वैसे दे पाएंगे। ठीक है, ঠিক আছে, কোনো প্রশ্ন থাকলে বল তোদের। প্রশ্ন আছে কিছু? পড়বি তোরা, পড়িস নি তো? प्रिंसिपल पढ़ আমাকে বলে যাবি। तुम लोग एक काम करना, इन दोस्तों से कॉपी लेना। ठीक है, कॉपी लेने के बाद हर टेस्ट को तुम मतलब अपने कॉपी में तो लिखना ही है, एक बार तुम गो थ्रू करना। ठीक है, ताकि नेक्स्ट टू नेक्स्ट वीक जब तुम परफॉर्म करोगे ट्राई करना कि खुद से कर पाओ। ठीक है, एक तो परफॉर्मेंस है तुम्हारा, जैसे कि फाइनल में क्या होता है, एग्जामिनर आके बोल देंगे कि परफॉर्म दिस टेस्ट, फिर बोल के वो चुप रहेंगे, वो देखेंगे कि तुम्हें आता है कि नहीं। ठीक है, अगर नहीं आया तो वो कुछ पूछेंगे भी नहीं, जीरो दे देंगे। ठीक है, तो एक तो होता है परफॉर्म ठीक से करना है, और दूसरा है कि परफॉर्मेंस मतलब टेस्ट के ऊपर जो जो भाइवा है वो भी ठीक से बोलना है। तो भाइवा के लिए तो लगभग क्वेश्चन हमने वो लिखा ही दिया है, अगर फिर भी तुम जब तक नहीं पढ़ोगी तब तक तुम्हारे तो कोई कन्फ्यूजन नहीं आएगा। ठीक है, টেস্ট পারফর্ম করব, ব্লাড ইন ইউরিন, কি নাম বল টেস্টে? অর্থোটলুইডিন। ওটলুইডিন কি? অর্থোটলুইডিন বলবি, নাহলে এক্সামিনার ফেল করিয়ে দেবে। প্রিন্সিপালটা বল, তুই বল। আরে যেটুকুই পারছিস বল না। পারবি না? আর পারবি না? চেষ্টা করলে পারবি। हाँ, एसिडिक मीडियम में H2O2 रिएक्ट करता है हीम पार्ट ऑफ द हीमोग्लोबिन, और हीम जिसका पेरोक्साइड नेचर होता है वो क्या करता है H2O2 को H2O और एसिड ऑक्सीजन में तोड़ देता है। फिर उसके बाद তুই বলবি? লেখা নেই, তুই বল। বল, ভেবে বল, ভেবে বল। অত কার পারক্সাইড অ্যাক্টিভিটি? ইউরিন। তো সবসময় তুই ইউরিনে গ্রিন কালার পাবি। ভালো করে ভেবে বল। হুম, যে ন্যাসেন্ট অক্সিজেন আসবে সেটাকে অর্থোটলুইডিন নিয়ে নেবে আর সেটা ট্রান্সফার গ্রিন কালার হবে। পারক্সিডেজ অ্যাক্টিভিটি আর হিমোগ্লোবিন। হিম পার্ট অফ দি তাহলে সেইটা কি করছে, পারক্সাইডকে ব্রেক করে ন্যাসেন্ট অক্সিজেন, সেই ন্যাসেন্ট অক্সিজেনটা অর্থোটলুইডিনের সাথে রিঅ্যাক্ট করছে। ঠিক আছে, এটাই হলো ব্যাপার। ঠিক আছে, কর, 1 বাই 1 কর। পারবি তো করতে? কি করতে হয় বল, প্রসিডিওরটাকে বল, বল তুই বল। হ্যাঁ হ্যাঁ, তারপর হচ্ছে গ্লেশিয়াল অ্যাসিটিক অ্যাসিড প্লাস H2O2 then 3 to 4 ml and then 3 to 6 ml of the urine sample is needed. এটা লেখানো হয়েছিল? কি বল? 2 ml of orthorolidine আমি টেস্টেবল মতো নিয়েছি, তারপর আমি 3 to 4 ml of H2O2 প্লাস গ্লেশিয়াল অ্যাসিটিক অ্যাসিড মিক্সচারটা তার মধ্যে দিয়েছি। এরপর আমি 3 to 6 ml of ইউরিন সেখানটায় অ্যাড করেছি, তাতে আমি ডার্ক গ্রিনিশ কালারের পেসিফিকটা দেখতে পাচ্ছি। বল তুই বল। 1 ml of orthorolidine, 1 ml of acetate peroxide, then drop by drop ইউরিন অ্যাড করতে থাকবো, তখন ট্রান্সফার। ঠিকই বলেছ, ঠিক বলেছ। এত নেওয়ার দরকার নেই। 1 ml যদি আমার রেজাল্ট আসে, আমি এত নেবো কেন? টেস্ট টিউবটাকে ফালতু এতটা বড় করবো কেন? বুঝতে পেরেছিস? তুই শুরু কর, 1 বাই 1 কর। 1 ml ওটা নিবি, 1 ml এটা নিবি, তারপর ড্রপ বাই ড্রপ ইউরিন অ্যাড করবি। ঠিক আছে।